ผ่านฟริเซนChiang Mai. So very happy to be here tonight. Before we get this party started, I want to introduce these wonderful musicians here on stage. We have A on the bass. We have Ba on the guitar. We have Not on the keys.Ladies and gentlemen, please show your warmest applause to Ma on the drums. Here we go. 1, 2, 3, 4.
ขอบคุณครับ Thank you so very much. I'm so excited and very honored to be here all the way from Stockholm, Sweden to perform for y'all tonight. This is my fourth time in Thailand. My very first time to Chiang Mai, and every time I come here to Thailand, I just feel so much at home because you people are so warm-hearted and friendly, and it's just a wonderful experience to be able to come back here again and again. I'm very excited to be here at the Chiang Mai Jazz Festival for the very first time. The first song, thank you. The first song was a song called Friday Night. This next song I would like to do, I recorded with a fellow Thai musician, Ko Mr. Saxman. I'm sure you know about him. And unfortunately, Ko couldn't be here tonight, but we're going to play the song we recorded on my Diamonds record, and it's called Vibrations. Thank you.
Thank you so much. The song was called Vibrations. We're going to do another tune of mine titled after my favorite sport, tennis. When you hit the perfect shot in the middle of the racket, you hit the sweet spot. So this one is titled Sweet Spot. Up for Ba on the guitar one more time. All right, ladies and gentlemen, here comes the point in the show where I'm going to ask you for a little bit of help. So all I want you to do is just snap your fingers like this. Everybody, just snap your fingers, because I need your help to build my piano solo. So everybody just snap their fingers.
Here we go. Thank you so much. It was absolutely wonderful. Let's take it out. Once again, for Bon, the guitar, beautiful solo. No caravan. Maybe later. But yes. Thank you so much. You are an absolute wonderful audience to play for. I would like to do something solo piano for you right now. This song is inspired by my home country. We don't have beautiful weather here like you do most of the year. We have very short summers, and they're very warm, and the sun is always out, so it's very light. But then the winters are very long, very cold, and dark. And this inspired the next song, with the changes in the light, dark. And it's off my CD called Magical, and this song is called Nordic Night. Thank you.
Thank you so very much. That was a song called Nordic Night. I'm very pleased to announce we have a very special guest coming up right now who's going to be joining us on stage. A very, very talented singer. And she's going to cover a classic jazz standard tune called My Funny Valentine. So please welcome up to the stage Camilla Lundstedt. Each day is Valentine's.
Thank you so much. We're going to play a song in Swedish for you. So I think it's important for me to tell you what it's about, because not many of you will understand it, I guess. It's about that lost love that you never really got, but you can't stop thinking about. So that lost love that you keep on thinking about in your whole life, I guess. Kanske lite patetiskt att komma dragande så här, för jag har mitt liv på banan. Ja, jag är lycklig nu och kär. Men när jag såg att du var här ikväll, så kan jag inte hejda mig. För jag glömmer aldrig dig. Nej, jag glömmer aldrig dig. Det finns parker som är våra, och kvarter och restauranger. Jag har gått förbi någon gång om året, kommit på mig själv att stanna. Nej, jag borde inte säga det, men nu står du framför mig, och jag glömmer aldrig dig. Nej, jag glömmer aldrig dig. Thank you so much. How's everybody feeling out there? I think it's time to get a little funky here again. What do you guys say? You ready for some funk here on stage? Here comes a song called VIP. Thank you.
Chiang Mai, I want to see everybody's hands in the air one more time tonight. Here we go. Come on. One, two. Thank you so much. That was a song called VIP. Once again, incredible bong guitar. Ladies and gentlemen, I only have one more song for you here tonight. And before I perform that one, I want to say Kap Kung Kap, thank you from the bottom of my heart for being invited by the Chiang Mai Jazz Festival. You guys have done an amazing job putting all this here together. And thank you all for coming out tonight. You've been a wonderful audience. I just want you to know that I'm going to be after the show standing over way back there in the Hitman Jazz booth and signing my CDs. So feel free to come over and say hi or take a picture or just come over and hang. This next song is about the possibilities that we have, that it's never too late to change in life, no matter what you're going through. And it's titled A New Beginning. Thank you. Thank you.
Thank you once again, ladies and gentlemen. See you next time. แกครับขอเสียงปรบมือให้กับโจนาธานฟริเซนรวมไปถึงศิลปินรับเชิญของเขาด้วยนะฮะค่ะโอ้โหคามิลาลันสเตดนะคะครับผมสุดยอดมากเลยนะครับก็ถือว่าเป็นศิลปินอีกท่านหนึ่งฮะที่ฝีไม้ลายมือในการเล่นคีย์บอร์ดนะฮะไม่ธรรมดาเลยนะครับ อย่างที่เขาบอกไปเดี๋ยวสักครู่หนึ่งศิลปินทั้งสองท่านนะครับจะไปที่บูธของ Hitman Jazz นะครับอยู่ใกล้ๆกับจุดที่ขายของที่ลึกของงานเชียงใหม่แจ๊สเฟสติวัลใช่ค่ะก็อย่างที่บอกมีซีดีนะคะเป็น2อัลบั้มทั้งอัลบั้มล่าสุดแล้วก็อัลบั้มที่มีสเปเชียลโบนัสนะคะสเปเชียลแทร็กที่ for Thailand only Thailand only ฮะ2โบนัสแทร็กนะครับเฉพาะประเทศไทยเท่านั้นนะฮะแล้วก็มีอีกเยอะแยะมากมายหลายศิลปินนะครับในค่ายของ Hitman Jazz ใครที่สนใจตอนนี้เดี๋ยวไปเจอกันที่บูธของ Hitman Jazz ได้เลยนะครับค่ะแจกในเซ็นทรัลกับไทยรูปถ่ายรูปร่วมกันนะฮะอุดหนุนนะครับสนับสนุนอัลบั้มแจกลายเซ็นนะครับเชิญได้เลยในช่วงนี้สำหรับศิลปินทั้งสองท่านนี้นะครับอ่ะโอเคครับเดี๋ยวช่วงนี้เรามาพักเวทีสักครู่หนึ่งก่อนที่จะพบกับศิลปินกลุ่มต่อไปใช่ไม่น่าเชื่อว่าเดินทางมาครึ่งทางแล้วนะคะพี่อันถูกต้องครับนะแล้วเดี๋ยวศิลปินกลุ่มต่อไปเนี่ยนะฮะเข้ากับคอนเซปต์ของเราไม่น้อยเลยเดียวนะครับนั่นคือ Dance the Night Away นั่นเองนะฮะสนุกสนานอย่างแน่นอนในสไตล์ละตินใช่ค่ะวงนี้เป็นละตินนะคะก็จริงๆถ้าใครยังจำกันได้อีกละครั้งที่2นะคะเมื่อครั้งที่2กับวงสยามคิวบาโน่ครับนะวันนี้ก็เป็นอีก1ผู้นำคนเดิมใช่ฮะแล้วก็มีสมาชิกใหม่ๆนะครับให้มีโอกาสได้มาสัมผัสกับบรรยากาศของเชียงใหม่แจ๊สเฟสติวัลกันบ้างจัดเต็มกันเลยนะคะจะกับจังหวะการเต้นเนาะไม่ว่าจะเป็นซาลซ่านะคะบาชาต้าชาชาชามาเรงเก้โอ้โหมากันนะขนทีมละตินกันมาอยากจะให้ทุกท่านสนุกสนานร่วมกันนะครับแต่อดใจรอสักครู่หนึ่งตอนนี้เรามีกิจกรรมดีๆครับจากน้องๆแอร์เอเชียอีกสักหนึ่งรอบนะฮะเชิญเลยครับขอเสียงปรบมือต้อนรับแอร์เอเชียอีกครั้งหนึ่งครับขอบคุณค่ะขอบคุณคุณพิธีกรด้วยนะคะเจอกับพวกเราเช่นเคยค่ะสำหรับสายการบินแอร์เอเชียนะคะวันนี้หลายๆท่านค่ะได้ร่วมเล่นเกมต่อจิ๊กซอว์กับเราแล้วนะคะแน่นอนว่าได้ของที่ระลึกติดไม้ติดมือกลับบ้านแล้วส่วนใครที่ยังไม่ได้เล่นเกมนะคะกิจกรรมของเราในครั้งนี้ค่ะรีบเลยนะคะตอนนี้สายการบินแล้วก็เครื่องบิน A2A320 ของเราใกล้จะหมดแล้วนะคะเป็นโมเดลแบบนี้ค่ะง่ายๆเลยนะคะใครต่อจิ๊กซอนะคะครบตามกติกาแล้วก็เวลาที่เรากำหนดเท่านั้นนะคะก็จะได้รับไปเลยสำหรับ Airbus 320ของเราค่ะในช่วงนี้นะคะเป็นขออนุญาตประชาสัมพันธ์นะคะสำหรับสายการบิน Air Asia ค่ะเปิดเส้นทางการบินใหม่นะคะให้พวกเราชาวเชียงใหม่ได้เยือนพัทยานะคะ10ครั้งต่อ1อาทิตย์ได้แล้วนะคะนอกจากนี้ค่ะยังมีรถรับส่งนะคะจากอู่ตะเภานะคะเมืองพัทยาสู่จังหวัดระยองนะคะเข้าสู่เกาะเสม็ดอีกด้วยนะคะให้เรื่องการเดินทางของชาวเชียงใหม่เป็นเรื่องง่ายๆนะคะผ่านสายการบินแอร์เอเชียค่ะนอกจากเมืองพัทยาแล้วนะคะเรายังมีอีกหลายๆเส้นทางอีกหลายๆเมืองนะคะให้ชาวเชียงใหม่ได้บินตรงค่ะอาทิเช่นทั้งกระบี่นะคะหาดใหญ่สุราษฎร์ธานีรวมไปถึงมีบริการรถรับส่งเข้าสู่เกาะสมุยด้วยนะคะเป็นบริการดีๆจากแอร์เอเชียค่ะนอกจากนี้นะคะชาวเชียงใหม่บอกว่าอยากจะไปช้อปปิ้งต่างประเทศค่ะคลิกได้เลยสำหรับแอร์เอเชียนะคะวันนี้เปิดโอกาสแล้วไม่ว่าจะเป็นเมืองหางโจนะคะมาเก๊าฮ่องกงรวมไปถึงกัวลาลัมเปอร์อีกด้วยนะคะคลิกโปรโมชั่นนะคะรวมไปถึงเช็คที่นั่งได้ก่อนใครนะคะที่ airasia.com ค่ะและช่วงนี้นะคะอย่าลืมค่ะใครที่อยากจะได้รับของรางวัลนะคะรวมไปถึงกิจกรรมสนุกๆกับพวกเราแล้วเชิญด้านข้างเวทีได้เลยนะคะเรายังเปิดโอกาสแล้วก็รอรับทุกท่านนะคะร่วมกิจกรรมในค่ำคืนนี้อยู่อย่าลืมนะคะคิดถึงการบินหรือว่าคิดถึงการเที่ยวครั้งใดคิดถึง Air Asia คลิกเลยที่ airasia.com ค่ะช่วงนี้ส่งต่อหน้าที่นี้ให้กับพิธีกรค่ะขอบคุณค่ะขอบคุณค่ะ
ผู้สนับสนุนหลักใจดีของเรากับสายการบินแอร์เอเชียนะฮะเดินทางไปไหนใกล้ๆก็นึกถึงแอร์เอเชียได้เลยนะบริการดีๆมากมายรวมไปถึงช่วงโปรโมชั่นอันนี้ชอบมากจองตลอดนะฮะเดี๋ยวทริปต่อไปมีนาไปญี่ปุ่นอ๋อไฮโซสิงหาไปเวียดนามครับกับแอร์เอเชียจองเรียบร้อยแล้วขอบคุณมากเลยนะฮะก็มีกิจกรรมมีของรางวัลมาแจกกันตลอดเวลานะครับเชิญได้ที่บูธของ Air Asia นะฮะช่วงนี้เดี๋ยวเรามาแนะนำบริเวณงานของเราอีกสักรอบนึงนะครับก่อนที่บอกแล้วนะคะต้องเดินให้ทั่วนะคะน้องโอ๊คครับเห็นบอลลูน Air Asia มั้ยฮะค่ะนะครับโซนนั้นนะครับทุกท่านสามารถเข้าไปนั่งได้เลยใช่แล้วค่ะจะเป็นอีกหนึ่งบรรยากาศเป็นแบบว่านั่งอยู่บนกองฟางเก๋ๆใช่ครับผมอันนั้นเป็นโซนของ Air Asia เลยนะฮะทุกท่านสามารถที่จะเข้าไปนั่งทานอาหารฟังเพลงพักผ่อนกันได้เลยนะครับทุกๆท่านเลยที่มาชมคอนเสิร์ตในครั้งนี้นะฮะเชิญได้เลยนะครับที่โซนของ Air Asia นะครับแล้วก็ในงานของเราก็จะมีร้านค้าชื่อดังมากมายที่รวบรวมทั้งอาหารเครื่องดื่มอร่อยๆนะครับมาให้กับทุกท่านได้ลิ้มลองรสชาติค่ะเห็นพี่อั๋นไปเดินสำรวจมาแล้วไปเดินสำรวจมาแล้วนะฮะว่ามีอะไรยังไงบ้างขออนุญาตแนะนำนิดนึงดีกว่านะครับเผื่อบางท่านนะครับอาจจะหิวฟังเพลงจ้ารู้สึกหิวหรือบางทีเนี่ยนะฮะส่งเสียงกรี๊ดนะครับอาจจะคอแห้งนิดนึงนะฮะอ่ะเริ่มกันที่ร้านมิกซ์นะครับก็จะมีทั้งเครื่องดื่มมีอาหารนะครับในสไตล์ของมิกซ์นะครับมิกซ์ร้านอาหารนะฮะก็เชิญได้เลยนะครับแล้วก็ยังมีฮอลิเดย์อินเชียงใหม่นะครับโรงแรมฮอลิเดย์อินนะครับมีซาร่าคิเช่นนะฮะแล้วก็มีข้าวมันไก่สิงคโปร์จากโรงแรมฟูรามานะครับมีดูกส์ด้วยนะฮะก็จะเป็นอาหารแนวอิตาเลียนใช่ค่ะนะครับมีรากูรัสติโกอิตาเลียโน่ครับนะฮะแล้วก็ยังมีอาหารญี่ปุ่นของคาชาด้วยนะครับมีขนมจีบยำลูกชิ้นแล้วก็มีข้าวโพดคลุกนะฮะชื่อร้านนี้แปลกมากๆชื่อร้านอะไรครับพี่เจ้าหญิงขายเจ้าหญิงเจ้าหญิงขายและขายหลายอย่างมากเลยนะฮะลองไปอุดหนุนดูกันแล้วกันนะครับนอกจากนี้ก็จะมีเดอะสควิดด้วยนะครับก็จะมีหนวดหมึกแล้วก็ไข่หมึกนะครับรสชาติอร่อยนะฮะรวมไปถึงเบอร์เกอร์บ็อกซ์นะครับก็จะเป็นเบอร์เกอร์หลากหลายรูปแบบให้คุณได้เลือกนะฮะแล้วก็ใกล้ๆกันนะครับก็จะเป็น House of Beauty ใครที่ชอบความสวยความงามแวะไปได้เลยนะครับแล้วก็มีบูธของ Hitman Jazz ตอนนี้คึกคักมากๆเลยครับโอ้ครับต่อแถวถ่ายรูปกันนะคะใช่ครับแจกลายเซ็นถ่ายรูปนะฮะหรือว่าสนับสนุนอัลบั้มของศิลปินจาก Hitman Jazz ค่ะก็เรียนเชิญได้เลยแล้วก็ใกล้ๆกันครับก็จะเป็นบูธจำหน่ายของที่ลึกใช่ปีนี้มีเสื้อยืดสวยมากนะคะสำหรับของที่ลึกสำหรับ Jazz Festival ครั้งที่5ครั้งนี้เนาะใช่ครับแต่ละปีก็จะมีของที่ลึกที่ออกมาไม่ซ้ำกันนะฮะปีนี้ก็มีปีนึงที่เสื้อสวยครับสวยแล้วก็ลายสวยมากลายแปลกตามากๆราคาไม่แพงด้วยนะฮะใช่ใครที่สนใจก็แวะไปสอบถามราคาดูก็แล้วกันนะครับไม่แน่ใจว่ามันมีหลายไซส์ไงนะฮะแต่ละไซส์ราคาเท่ากันหรือเปล่าหรืออาจจะแบบว่าไซส์เด็กราคาจะสูงนิดนึงไซส์ผู้ใหญ่จริงเหรอจริงเสื้อผ้าเด็กนี่แพงนะผมไม่เข้าใจเหมือนกันนะเสื้อผ้าเด็กนี่แพงนะครับลองแวะเข้าไปดูกันแล้วกันนะครับแล้วก็ด้านหลังสุดเลยนะฮะที่เราเห็นเป็นโซนบูธกิจกรรมนะครับก็จะมีทั้งนิยมพาณิชย์นะฮะก็มีรถเวสป้านะครับรุ่นใหม่หลากหลายรุ่นเลยนะครับมาโชว์กันในงานนี้หรือจะเป็น Honda Big Wing นะฮะสำหรับ Big Bike Big Bike ก็มานะสวยๆทั้งนั้นเลยนะครับลองแวะไปดูกันแล้วก็มีรถยนต์นะครับจากMatrix Honda Automobile ด้วยนะครับก็เป็นในเครือของนิยมพาณิชย์นั่นเองนะฮะแล้วก็มีรถยนต์ Toyota จาก Toyota เชียงใหม่นะครับแล้วก็มีนิสันจาก Nissan Northwave ด้วยเรียกว่ายกขบวนมากันครบเลยนะคะงานใช่ครับผมมีให้เล่นเกมแล้วก็แจกของที่ระลึกกันด้วยนะคะสำหรับบูธด้านหลังเนาะนะช่วยไปเอาของที่ลึกนิดนึงฮะเพราะว่าคนมาเยอะมากคนแจกอยากแจกมากนะคะบางทีทุกคนเลยแวะไปเข้าห้องน้ำปั๊บเสร็จแล้วก็ไปโซนด้านหลังแป๊บนึงแวะไปแป๊บนึงไปเล่นเกมไปสนุกสนานกันได้ตลอดทั้งคืนเสร็จแล้วก็กลับมานะครับเติมเต็มแล้วก็ตักตวงบรรยากาศของเชียงใหม่แจ๊สเฟสติวัลกันได้เรื่อยๆนะครับใช่แล้วค่ะหลากหลายโซนนะฮะเมื่อกี้เห็นน้องโอ๊คแวะไปที่ร้านมิกซ์มาด้วยใช่ไหมฮะเครื่องดื่มนะคะเครื่องดื่มนะฮะนิดนึงเขาแห้งเขาพูดเยอะพอไหมขวดนึงพอไหมเนี่ยพอสิพออยู่นะโอเคนะฮะก็มีความสุขกันนะครับในบรรยากาศของเชียงใหม่แจ๊สเฟสติวัลครั้งที่5นะฮะ2วันนะครับ26และ27ธันวาคมสำหรับใครที่ติดใจบรรยากาศแล้วก็ความสนุกสนานกับดนตรีเพราะๆแบบนี้นะคะพรุ่งนี้ยังมีอีก1วันเนาะศิลปิน
ต่างออกไปนะคะยังไงก็สามารถซื้อบัตรเพิ่มได้เลยนะคะถ้าคืนนี้ใครที่ยังไม่มีบัตรของวันพรุ่งนี้นะคะด้านหน้างานนะคะครับผมเข้าไปดูนะฮะรายละเอียดต่างๆสำหรับศิลปินในวันพรุ่งนี้ล่วงหน้ากันก่อนได้เลยนะครับไม่ว่าจะเป็น www.chiangmaijazzfestival.com หรือจะเข้าไปที่ thaiticketmajor.com ก็ได้นะฮะขอบคุณอีกครั้งนึงนะครับสำหรับผู้การสนับสนุนของเรานะครับไม่ว่าจะเป็นสายการบิน Air Asia ขอบคุณ Sing Corporation ค่ะครับ Travel Channel Thailand ครับ Hitman Jazz ค่ะบริษัทอัศวะสพลจำกัดครับ Power By ค่ะ Rimping Supermarket ครับ Neo Entertainment Gallery ค่ะโรงแรมฟูรามาเชียงใหม่ Hotel M ค่ะครับผม House of Beauty ครับขอบคุณ Amora Hotel and Resort ค่ะครับขอบคุณ Space Republic นะฮะเชียงใหม่ Night Safari ค่ะขอบคุณครับ The Grand Napath Service Apartment ครับขอบคุณ The Office Plus ค่ะขอบคุณกับโรงแรมเชียงใหม่ Orchid ด้วยนะฮะก๋วยเตี๋ยวคำหวานค่ะครับผมสินพัฒน์ Money Changer ครับขอบคุณ Max Scooter ค่ะ Mix Restaurant and Bar Cantery Hill เชียงใหม่ค่ะครับรวมไปถึงคาเฟ่ Cantery ฮะ Hip Magazine ค่ะขอบคุณสถานที่ของเราด้วยนะครับปีที่2ต่อเนื่องกับพรอมเมนาดารีสอร์ทมอลเชียงใหม่และสร้างสรรค์คอนเสิร์ตดีๆแบบนี้โดย Face Master ของเราอาจารย์แชมป์นะคะอาจารย์แชมป์ได้นั่งบ้างหรือยังไม่รู้นะฮะ ผมเห็นเดินไปเดินมาตลอดเวลา คอยอำนวยความสะดวกให้กับแขกผู้มีเกียรตินะครับที่เดินทางตอนนี้ก็มีหลายท่านที่เริ่มทยอยเข้ามาเรื่อยๆ นะครับ เพราะว่าศิลปินของเราก็ยังเหลืออีก2วงเต็มๆใช่ค่ะนะฮะจัดเต็มแน่นอนนะครับค่ำคืนนี้สำหรับเชียงใหม่ Jazz Festival ครั้งที่5แล้วก็ต้องขอขอบคุณสำหรับแขกผู้มีเกียรติทุกท่านด้วยนะครับ Jazz Lover ทุกท่านเลยนะฮะที่ยังคงให้เกียรตินะครับมาร่วมเป็นส่วนหนึ่งครับในบรรยากาศของเชียงใหม่ Jazz Festival ในครั้งนี้นะฮะและเดี๋ยวสักครู่นึงเนี่ยนะครับเราจะได้สัมผัสกับอีก1วงอย่างที่น้องโอ๊กได้บอกไปก็คือว่าเป็นแนวลาตินใช่คงคอนเซ็ปต์ลาตินมีอะไรบ้างลาตินอะโอ้ยมีจังหวะเยอะแยะเลยนะจริงๆแล้วน่ะจริงๆส่วนตัวน่าจะเป็นชอบง่ายๆก็ชะชะชะใช่ไหมคะชะชะนี่ก็ลาตินเหมือนกันใช่ชะชะชะซาลซ่านะคะปกติส่วนใหญ่เขาเต้นเป็นคู่เนาะเหรอเต้นเดี่ยวได้ไหมสักหน่อยไหมครับพี่อันฮะอย่าเลยดีกว่าครับผมขนาดแค่เดินยังขาอ่อนเลยฮะจะให้เต้นนี่คงลำบากหน้าดูก็เสน่ห์ของจังหวะนี้นะคะหลายๆคนที่ชอบแดนซ์นะคะชอบความคึกคักสนุกสนานนะคะก็คงจะต้องมีส่วนสำคัญสำหรับพวกเพอร์คัชชันเครื่องเคาะต่างๆนะคะแล้วก็brass section ด้วยนะสร้างสีสันต่างๆใช่ใช่ไหมดนตรีละตินนะนะฮะเรื่องที่เห็นเราเนี่ยจัดเต็มแน่นอนนะครับก็เรียกว่ามาครบเลยในดนตรีแนวละตินนะครับแล้วก็เดี๋ยวคงจะมีเพลงเพราะๆให้ได้สัมผัสกันเพราะว่าศิลปินกลุ่มนี้เดินทางมาจากกรุงเทพมหานครด้วยใช่แล้วค่ะนะครับผมไม่รู้ว่าสักครู่หนึ่งนะฮะยังโอเคตอนนี้ก็นะอยากจะเข้าห้องน้ำก็เชิญได้เลยนะครับอยู่ที่ด้านในอาคารแล้วก็โซนสูบบุหรี่นะครับอยู่บริเวณด้านหลังใกล้ๆกับเบอร์เกอร์บ็อกซ์นะครับแล้วก็เดินเที่ยวชมงานของเราให้ทั่วครับบรรยากาศดีๆแบบนี้1ปีมีครั้งเดียวใช่นะฮะแล้วก็ศิลปินแต่ละปีนี่ต้องบอกว่าสลับสับเปลี่ยนหมุนเวียนกันมาค่ะนะฮะปีที่แล้วมาปีนี้ก็จะเปลี่ยนหน้าเปลี่ยนตากันนิดนึง สลับสับเปลี่ยนกันมาก็จะมีศิลปินทั้งในเชียงใหม่เองนะครับเพราะว่าเวทีนี้อาจารย์แชมป์บอกไว้แล้วว่าอยากจะเปิดโอกาสให้กับศิลปินในแนวแจ๊สของเชียงใหม่ได้มีเวทีในการแสดงความสามารถใช่ค่ะก็พูดถึงศิลปินที่จะมาในวันพรุ่งนี้ด้วยก็แล้วกันนะคะยังไงก็ติดตามกันได้เพิ่มเติมนะคะไม่ว่าจะเป็นใครที่เป็นแฟนๆของเชียงใหม่ Jazz All Stars นะคะปีนี้เขาก็จะกลับมาพร้อมกับนักร้องเสียงหล่อนะคะพี่นัท The Voice ก็เป็นชาวเชียงใหม่ของเรานะคะโชว์แรกในวันพรุ่งนี้นะคะรวมไปถึงวง Function นะคะกับพี่ป๊อต Modern Dogไอ้พวกนี้อาจจะเห็นวัยรุ่นมากันเพิ่มนะคะโดดกันหน้าเวทีอะไรอย่างนี้หรือเปล่าใช่แล้วนะค่ะแล้วก็ศิลปินชาวต่างชาตินะคะแมทมาเธียสนะคะรวมไปถึงจุนอาเบะแล้วก็เดอะเจซูเปอร์แบนด์ครับผมและขาดไม่ได้จริงๆเนี่ยจะต้องมีวงแรกกว่านั้นอีกอ๋อใช่นิดนึงน้องสาวผมมาเองเลยปีที่แล้วเราก็แอบแจมกับออสตาแจ๊สไปแล้วนะคะเพราะร้องเพลงนิดหน่อยปีนี้มาแบบจะพาเพื่อนๆมาในวงซิงเอานะคะเป็นวงอะคาเปล่าครับผมนะพรุ่งนี้เป็นวงเปิดรีบมากันนะคะมาช่วยให้กำลังใจน้องโอ๊กหน่อยนะคะโอเคเป็นพรีโชว์ในพรีโชว์ในวันพรุ่งนี้ใช่แล้วค่ะนะฮะก็มีทั้งหมด5วงด้วยกันนะเอาเต็มๆคือ5วงเลยแต่วงที่ได้เห็นในรายละเอียดก็จะมีทั้งหมดวันละ4วงแต่จริงๆมีพรีโชว์กันอีกวันละ1วงใช่มันยังวันนี้ที่ตื่นเต้นกันไปนะคะกับฮูลาฮูปจิจิกรุ๊ปโอ้โหจิจิกรุ๊ปมีควงฮูลาฮูปมีไฟด้วยนะคะแบบว่าช่วงนี้รับงานไหมยังไม่รับนะฮะก็นะถือว่าเป็นศิลปินที่เรียกว่าแปลกแล้วก็ถือว่าเป็นโอกาสพิเศษนะ
ที่ได้ชมวันนี้นะคะที่เขามาร่วมในงานของเราวันนี้นะคะครับผมนะฮะได้สัมผัสกันนะฮะอย่างที่บอกไปก็คือเชียงใหม่แจ๊สเฟสติวัลของเราเนี่ยนะครับแต่ละปีแต่ละปีบรรยากาศก็ไม่ซ้ำกันอยู่แล้วปีที่แล้วเวทีอยู่ฝั่งนู้นปีนี้เปลี่ยนบรรยากาศอีกอยู่ฝั่งนี้เดี๋ยวปีหน้านะครับต่อไปเวทีอาจจะอยู่บนยอดหลังเราก็จะสับเปลี่ยนหมุนเวียนให้บรรยากาศแบบว่าไม่ซ้ำกันนะครับต้องขอขอบคุณอาจารย์แชมป์ด้วยจากเฟสมาสเตอร์นะครับก็นอกจากเชียงใหม่แจ๊สเฟสติวัลแล้วเนี่ยที่ผ่านๆมาก็มีเชียงใหม่ร็อกเฟสติวัลด้วยอาจารย์แชมป์ได้หลายแนวหลายแนวใช่ได้หลายแนวหลายแนวดนตรีเรานะคะแจ๊สก็ได้ร็อกก็ได้เดี๋ยวไม่แน่ปีหน้าอาจจะมีเรเก้เฟสติวัลนะฮะมีฟังเฟสติวัลอะไรเงี้ยนะฮะโอเคนะครับอ่ะตอนนี้นะฮะเดี๋ยวเรามาเตรียมความพร้อมกันสักนิดนึงขอเสียงแจ๊สเลิฟเวอร์หน่อยได้ไหมครับยังไม่หลับนะครับผมแอบเห็นด้านหน้านอนกันหรือบางทีหลับไปแล้วแล้วสะดุ้งตื่นเพราะว่าเสียงผมหรือเปล่าครับพอสตี้เสียปุ๊บสะดุ้งตื่นทันทีนะฮะแล้วก็ได้ยินเสียงเขาปรบมือกันก็ปรบมือบ้างนะครับผมอ่ะก็เป็นบรรยากาศสบายๆนะครับเป็นกันเองอยากจะนั่งอยากจะนอนอยากจะรับทานอาหารนะคะครับผมก็ดริงก์อะไรกันก็เต็มที่ได้เลยนะครับผมบรรยากาศเป็นกันเองสบายๆแล้วก็อย่าลืมร่วมสนุกกับกิจกรรมดีๆของเราได้ตลอดทุกคืนเลยนะครับ2คืนกับเชียงใหม่แจ๊สเฟสติวัลครั้งที่5ของเรานะส่วนปีหน้าเนี่ยนะครับจะที่ไหนอะไรยังไงอ๋อต้องติดตามกันติดตามรายละเอียดให้ดีเลยแต่อาจารย์ช้างมีกิจกรรมดีๆให้ได้ติดตามกันตลอดเวลาอย่างแน่นอนเลยนะครับเดี๋ยวเช็คความพร้อมแป๊บนึงนะน้องอกนะก็จริงๆเราจะเห็นภาพบรรยากาศในงานนะคะแห่งความสุขอย่างนี้นะเราสามารถติดตามนะคะคลิก follow page เชียงใหม่ Jazz Festival ได้ทาง www.facebook.com นะคะปีที่แล้วก็จะมีรูปนะคะของบรรยากาศงานแล้วก็ทุกท่านที่เข้ามาชมในงานด้วยนะคะเราจะแอบถ่ายไว้นะไปติดตามกันได้วันนี้เดี๋ยวก็น่าจะมีการอัพรูปขึ้นไปสวยๆนะคะในเว็บด้วยนะฮะแล้วก็มีสื่อมวลชนนะครับ Travel Channel Thailand ก็มาเก็บภาพบรรยากาศกันทุกๆปีนะฮะก็ติดตามกันได้นะครับหลังจากงานนี้ผ่านพ้นไปก็คงจะมีภาพบรรยากาศของเชียงใหม่แจ๊สเฟสติวัลครั้งที่5ไปออนแอร์ที่Travel Channel Thailand ด้วยนะครับโอเคอ่ะตอนนี้พร้อมกันแล้วนะคะพร้อมแล้วนะฮะผมไม่รู้ว่าตอนนี้ที่อยู่ด้านหน้าเวทีพร้อมหรือยังถ้าพร้อมแล้วผมขอเสียงอีกครั้งนึงได้ไหมครับ Please make some noise โอเคตอนนี้เรายกเวทีให้กับ Lost from Badass ขอเสียงปรบมือด้วยค่ะ Please enjoy the show